హాయ్ గుడ్ ఈవినింగ్. సో ఈ వీడియో వచ్చేసి ఏంటి అంటే క్లైమేట్ ఎలా ఉంటుంది జమైకాలో అని చూపించడానికి ఈ వీడియో చేశాను నేను. సో ఇక్కడ మీరు చూస్తే క్లియర్‌గా ఇక్కడ మౌంటైన్స్ అన్నీ మీకు కనిపిస్తున్నాయి ఈ వీడియోలో. ఇది నేను ఆఫ్టర్‌నూన్ 3:30 పీఎంకి నేను తీసిన వీడియో అనమాట. మార్నింగ్ నుంచి చాలా బ్రైట్‌గా ఉంది. అండ్ కొంచెం సేపు అయ్యేసరికి జస్ట్ ఒక 10-15 మినిట్స్ గ్యాప్‌లో ఎలా అయిపోయిందంటే అసలు నేను ముందు ఇక్కడ మౌంటైన్స్ చూసానా అన్నట్టు అయిపోయిందనమాట. ఈ వీడియోలో మీకు క్లియర్‌గా కనిపిస్తుంది చూడండి. అస్సలు ఒక్క మౌంటైన్ కూడా నాకు కనిపించలేదు. అంత పెద్ద వర్షం పడింది. అది కూడా ఒక 10 మినిట్స్ గ్యాప్‌లోనే. సో వెదర్ అస్సలు ప్రిడిక్ట్ చేసేకి లేదు అన్నట్టుంది ఇక్కడ జమైకాలో. అండ్ నా వీడియోస్‌కి మీరు చాలా సపోర్ట్ చేస్తున్నారు. చాలామంది వ్యూ చేస్తున్నారు. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి నచ్చితే. ఇంకా మంచి కంటెంట్ మీ ముందుకు తీసుకొస్తాను. అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్.